สวัสดีครับพ่อแม่พี่น้องที่เคารพรักทุกท่าน บรรยากาศตอน 11 โมงกว่าพี่น้อง หลังจากที่จัดของ เปิดร้านจัดของ จัดเรียงสินค้าเรียบร้อยแล้ว เช็คสต็อก เช็คหยังเรียบร้อยแล้ว มีงานซักผ้ามา มีมาถังหนึ่งพี่น้อง เพิ่นซักแล้วให้ตากพร้อม ซัก 30 บาท ตาก 10 บาท มื้อแลงพอมันแห้งก็เก็บไว้เพิ่นพร้อมพี่น้อง ผ้าหนาๆ ก็พอดี มอไซค์ผมสำหรับส่งแก๊ส ตะกร้าส่งแก๊สเพิ่นว่าง ผมก็เลยเอาผ้าหนาๆ ไปพาดสักสองตัว มันเป็นผ้ากางเกงวอร์มหนาพี่น้อง แห้งยาก แบะใส่แดดคักๆ ซะ หน้าบ้าน แดดมันเปลี่ยนทิศพี่น้อง ปกติผมซักแล้วผมก็ตากข้างบ้าน แต่มื้อนี้แดดมันเปลี่ยนทิศ ข้างบ้านบ่เข้า เข้าแต่ทางหน้าอย่างเดียว แดดน้ำแดด ตากผ้าให้ลูกค้าก็ได้ ซั่นล่ะพี่น้อง เป็นความสุขเล็กๆ น้อยๆ ขายของทำไปนำ เฮ็ดกวนคู่อย่างล่ะพี่น้อง ในบ้านในเฮือนก็ได้ จัดเรียงสินค้าเรียบร้อย งานนอกบ้าน งานในบ้าน งานบัญชี สิซื้อสิหาหยังเข้าร้าน จดเตรียมเรียบร้อย อันใดมาส่งมื้อนี้ อันใดมาส่งเมื่อวานนี้ เช็คจ่ายเขาเรียบร้อยไป เฮ็ดให้มันเรียบร้อยพี่น้อง พวกเฮาเป็นคนค้าคนขาย รู้ทัน ให้เก่ง ให้ไวพี่น้อง อย่าอ่อนแอ ยิ่งเป็นคนผู้เดียวนี่นะ ยิ่งต้องสู้พี่น้อง ลูกก็เรียน รถก็ผ่อน บ้านก็ผ่อนเนี่ย โอ้ย งามใส่เลยพี่น้องเอ้ย เมื่อยหลาย แต่ก็มีความสุขพี่น้อง ก็แก๊กๆ อยู่ในบ้านเฮานี่ล่ะ บ่ต้องไปทางอื่น แดดเฮาก็หลบ ตากแดดได้เงินก็เป็นผ้านี่ล่ะพี่น้อง มื้อนี้ก็จั่งซั่นล่ะ ผมก็เลยถ่ายให้พี่ให้น้องเบิ่งว่า งานบ้าน งานเจ้าของ งานค้าขาย เตรียมตัวให้พร้อมครับพี่น้อง แล่นนำแดดให้ทัน เที่ยงบ่ายโมงบ่ายสอง ก่อนที่สิออกไปตลาดเนี่ยก็เก็บได้แล้วเนี่ย แดดคักปานเนี่ย ผมก็เลยถ่ายให้พี่ให้น้องเบิ่งว่า พื้นที่มันว่าง ความสามารถเฮามี จัดไปพี่น้อง อันใดมันได้เงินเอาโลด ยิ่งเฮ็ดงานอยู่ในบ้านเนี่ยยิ่งสำบายพี่น้อง จัดเตรียมบัญชีให้เรียบร้อย งานฝีมืองานหยังก็เฮ็ดให้เรียบร้อยพี่น้อง คือจั่งซี้ล่ะ ซื้อหยังแหน่ ซื้อหยังแหน่ มื้อวานนี่จ่ายไปแล้ว โอ้ย จ่ายแล้ว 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 โอ้ย ดีใจหลายพี่น้อง สั่งของเข้ามาก็จ่ายแล้ว จ่ายแล้ว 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 มีแต่ของซื้อของขาย ของทุกชิ้นมีกำไรในตัวทั้งนั้นพี่น้อง ขึ้นอยู่กับความขยันของเฮา เฮ็ดโลด ผู้ใดมีที่มีทาง มีบ้านมีเฮือน ที่สิค้าขายได้ นี่ล่ะ เห็นบ่ เว้าบ่ทันขาดคำ เพิ่นก็มาหาแล้วเงิน ขอบคุณหลายๆ ครับที่ติดตาม ขอบคุณหลายๆ ครับที่เบิ่งที่แชร์ ว่าไงลูกค้าตัวเล็ก วันนี้เจอกันสองรอบแล้ว ขอบคุณครับ สำบายดีครับ สวัสดีครับ ขอบคุณครับ